గాయస్ ఏమనుకుంటున్నారు, ఇది నేను ఇన్స్టాగ్రామ్ లో చూసి వెంటనే ఆర్డర్ పెట్టినా, మీరు కానీ వెంటనే ఆర్డర్ పెడతారు. ఎగ్ ట్రే ఇది సూపర్ అంటే సూపర్ ఐటమ్. మన ఇంట్లో ఎట్లా యూజ్ అవుతుందో చూడండి. ఇప్పుడు బల్క్ లో ఎగ్స్ తెచ్చుకునే వాళ్ళకి చాలా యూస్ఫుల్ ఐటమ్ ఇది. టోటల్ 25 ఎగ్స్ పడతాయి దీంట్లో. మనం ఫ్రిడ్జ్ లో పెట్టుకోవాలన్నా గానీ అన్ని ఎగ్స్ పట్టవు. ఎగ్స్ ట్రే లో పెట్టుకున్నా గానీ చాలా స్పేస్ ఆక్యుపై చేస్తుంది. ఎక్కడ కింద పడతాయని భయం ఉంటుంది. చూడొచ్చు మీరు, ఫ్రిడ్జ్ లో అయినా కిచెన్ లో అయినా చాలా తక్కువ స్పేస్ ఆక్యుపై చేస్తుంది. జస్ట్ 250 రూపీస్. ఎవరికైనా కావాలంటే లింక్ అని కామెంట్ చేయండి. థ్యాంక్ యూ.